الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. އެންމެހާ ލޮބުވެތި އަޚުން އަދި އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، މިއަދު މި ކުރިއަށް ދާ ދަރުސްގަ މި އަލިއަޅުވާލަނީ ތަޔައްމުމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާއްވާލެއްވި އާޔަތްތަކާ ބެހޭ ގޮތުން. އެގޮތުން އެންމެ ފުރަތަމަ މި އާޔަތްތަކަށް ދިޔުމުގެ ކުރީގަ އަޅުގަނޑުމެންނަށް އެނގެން އެބަ ޖެހޭ ތަޔައްމުމަކީ ކޮބާކަން. ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ ތަޔައްމުމް އޭގެ ބަހަވީ މާނަޔަކާ އިޞްޠިލާޙީ މާނައެއް އޭގަ ވާކަމުގަ. ބަހަވީ ނުވަތަ ޢަރަބި ބަހުން ބުނާ ކަމަށް ވާނަމަ ލުޣަވީ މާނަޔަކީ ތަޔައްމުމްގެ އެއީ އިންސާނާ ކަމަކަށް ގަސްތު ކުރުން ނުވަތަ ކަމަކަށް އިންސާނާ އެދޭ އެދުން. އެކަމަކު އަޅުގަނޑުމެންގެ ތެރޭގަ ތަޔައްމުމް މަޝްހޫރުވެފަ މިވަނީ އޭގެ އިޞްޠިލާޙީ މާނާގަ. ލުޣަވީ ގޮތުން މީހާ ގަސްތު ކުރާކަން ނުވަތަ މި މާނާގަ ވާކަން ބަޔާން ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ މި މާނާގަ ތަޔައްމުމް މާނަ ކުރައްވާފަވޭ. އެގޮތުން އެކަލާނގެ ވަޙީ ކުރައްވާފަވޭ، يا أيها الذين آمنوا، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، أنفقوا من طيبات ما كسبتم، ތިޔަބައިމީހުން ހޯދި ތަކެތީގެ ތެރެއިން ރަނގަޅު ތަކެތިން ތިޔަބައިމީހުން ހޭދަކުރާށި. އެއަށްފަހުގަ ވަޙީ ކުރައްވަނީ، ومما أخرجنا لكم من الأرض، އަދި ތިޔަބައިމީހުންނަށްޓަކާ ބިމުން ތިމަން ރަސްކަލާނގެ ނެރެދެއްވި ތަކެތިން ވެސް ތިޔަބައިމީހުން ހޭދަކުރާށި. އެއަށްފަހުގަ ވަޙީ ކުރައްވަނީ، ولا يتيمموا، މިތާގަ މިއަންނަނީ ތަޔައްމުމުގެ ވާހަކަ. ولا يتيمموا الخبيث منه تنفقون. އޭގެ މާނަޔަކީ، އަދި އެއިން ހޭދަކުރުމަށްޓަކާ ދެރަ ތަކެތި ގަސްތު ނުކުރާށޭ. ކުރިން އަޅުގަނޑު ބުނިން ތަޔައްމުމުގެ ބަހަވީ މާނާގެ ތެރޭގަ ގަސްތު ކުރުން އެބަ އާދޭ. މިތާގަ މި އަންނަނީ ގަސްތު ކުރުމުގެ މާނާގަ. އެހެނަސް، އަޅުގަނޑުމެންގެ މިއަދުގެ މި ޙާދިސާގަ މި އަންނަނީ މި މާނާގަ އަންނަ ގަސްތު ކުރުމުގެ ވާހަކައެއް ނޫން. އިޞްޠިލާޙީ ގޮތުން ތަޔައްމުމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ އުއްމަތަށް ބަޔާންކޮށްދެއްވާފައިވާ އަދި ޤުރުއާނުގަ ތަޔައްމުމް ކުރުމާ ގުޅޭ ގޮތުން އަންނަ އާޔަތްތައް ވާރިދުވެގެން އަންނަ ޙާދިސާ މިއަދު އަޅުގަނޑުމެން ޛިކުރު ކުރާނެ. އެގޮތުން ފިޤުހީ އިޞްޠިލާޙުގަ ތަޔައްމުމްގެ މާނަޔަކީ، ވުޟޫއާ ހިނާގަތުން، ވުޟޫއާ ހިނާގަތުން ހުއްދަވާ ކަންތައްތައް ހުއްދަ ކުރުމަށް ޠާހިރުވެގަތުމަށްޓަކާ ވެލި ބޭނުން ކުރުން. އޭގެ މާނަޔަކީ، އަޅުގަނޑުމެން ވުޟޫ ކުރުމަށްޓަކާ އާއްމުކޮށް އަޅުގަނޑުމެން މި ބޭނުން ކުރަނީ ފެން. އަދި ހިނާގަތުމަށްޓަކާ ވެސް އަޅުގަނޑުމެން މި ބޭނުން ކުރަނީ ފެން. އަދި އެފަދަ އެހެން ކަންތައްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރުޢު ކުރައްވާފައިވާ ވުޟޫ ކުރުން ލާޒިމު ކުރާ ނުވަތަ ހިނާގަނެ ޠާހިރުވުން ލާޒިމު ކުރާ ކަންތައްތައް ކުރުމަށްޓަކާ އޭގެ ބަދަލެއްގެ ގޮތުގަ، ފެނުގެ ބަދަލެއްގެ ގޮތުގަ ބޭނުން ކުރުމަށްޓަކާ ވެލި އެކަލާނގެ ޝަރުޢު ކުރެއްވުން މި ވަނީ ތަޔައްމުމްގެ ތެރޭގަ. އެހެންވެގެން އިސްލާމް ދީނުގަ ތަޔައްމުމް ކުރުން ވަނީ ދެކަމަށްޓަކާ. އެއްކަމަކީ، ދަތުރެއްގެ މަތީގަ ނުވަތަ ރަށުގަ ގާއިމުވެ ހުރެއްޖެ ޙާލަތުގަ ވެސް، ފެން ނެތިއްޖެ ޙާލަތުގަ އޭނަޔަށް ތަޔައްމުމް ކުރުން ހުއްދަވެގެންވޭ. އޭނަ ދަތުރެއްގެ މަތީގަ ވިޔަސް، ރަށުގަ ގާއިމްވެ ހުއްޓަސް، ފެން ނެތިއްޖެ ޙާލަތެއްގަ އޭނަޔަށް ތަޔައްމުމް ކުރުން ހުއްދަވެގެންވޭ. ދެވަނަ ޙާލަތަކީ، ފެން ބޭނުން ކުރުމަށް ޢުޛުރުވެރިވުން. މިސާލަކަށް، ޑޮކްޓަރު މި ބުނަނީ ފެން ބޭނުން ނުކުރުމަށް. ނުވަތަ ފިނި މޫސުމެއް، އާއްމުކޮށް ދިވެހިރާއްޖެއަކަށް އެހާ ފިނިވެގެން ގޮއްސަ، މީހާ ގައިގަ ފެން ޖައްސާލުމުން މީހާ އެއްކޮށް ބަލި އިޙުސާސް ކުރެވޭހާ ފިންޏެއް ނުވޭ. އެކަމަކުވެސް ބައެއް ގައުމުތަކުގަ ފިނިހޫނުމިން ފިނިވެގެން ގޮއްސަ އިންތިހާއަށް ދާ ތަންތާގަ ފެން ބޭނުން ކުރަން އުނދަގޫ ނުވަތަ އޭގެ ސަބަބުން ހަށިގަނޑަށް ގެއްލުމެއް ލިބޭ ފަދަ ކަމެއް ވާ ނަމަ، ފެނުގެ ބަދަލުގަ ތަޔައްމަމް ކުރުން އިސްލާމް ދީނުގަ ހުއްދަ ކުރޭ. ތަޔައްމަމް ކުރުން ޝަރުޢު ކުރައްވާ ކީރިތި ޤުރުއާނުގެ ދެތަނެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ބަޔާން ކުރައްވާފައިވޭ. އެއްތަނަކީ ނިސާ ސޫރަތުގެ 43 ވަނަ އާޔަތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، يا أيها الذين آمنوا، އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭ، لا تقربوا الصلاة وأنتم سكارى حتى تعلموا ما تقولون. ތިޔަބައިމީހުން ނަމާދުގަ ކިޔާ އެއްޗެއް ތިޔަބައިމީހުންނަށް އެނގެއްޖައުމަށް ދާންދެން، ތިޔަބައިމީހުން މަސްތުގެ ޙާލަތުގަ ތިބޭ ޙާލުގަ ތިޔަބައިމީހުން ނަމާދާ ގާތްނުވާށި. އެއަށްފަހުގަ ވަޙީ ކުރައްވަނީ، ولا جنبا إلا عابري سبيل حتى تغتسلوا. އަދި މަގުހުރަސްކޮށް، ދަތުރު ކުރާ ދަތުރުވެރިން މެނުވީ ޖުނުބުވެރިވެގެންވާ ޙާލުގަ ވެސް ތިޔަބައިމީހުން ހިނައިގަތުމަށް ދާންދެން ނަމާދާ ގާތްނުވާށި. އެއަށްފަހުގަ ވަޙީ ކުރައްވަނީ، وإن كنتم مرضى، ތިޔަބައިމީހުން ބަލި ޙާލުގަ ވިޔަސް، أو على سفر، ނުވަތަ ދަތުރެއްގެ މަތީގަ ވާ ޙާލުގަ ވިޔަސް، أو جاء أحد منكم من الغائط، ނުވަތަ ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު ހަނޑަހުން އަތުވެއްޖެ ކަމުގަ ވިޔަސް، އެހެނީ ކުޑަކަމު ނުވަތަ ބޮޑުކަމު ދެވިއްޖެ ކަމުގަ ވިޔަސް، أو لامستم النساء، ނުވަތަ އަންހެނުންގާގަ ބީހިއްޖެ ކަމުގަ ވާ ނަމަވެސް، އެބަހީ ޖުނުބުވެރިކަން، ޖިމާޢުވުމުގެ ސަބަބުން ޖުނުބުވެރިކަން މެދުވެރިއްޖެ ކަމުގަ ވާ ނަމަވެސް، فلم تجدوا ماء فتيمموا صعيدا طيبا. ތިޔަބައިމީހުންނަށް ފެން ނުލިބިއްޖެ ޙާލަތެއްގަ، ނުވަތަ ފެން ހޯދުމަށް މަސައްކަތްކޮށް، އެއްވެސް ވަރަކަށް ފެން ނުލިބިއްޖެ ޙާލަތެއްގަ، ތިޔަބައިމީހުންނަށް ތަޔައްމުމް ނުވަތަ ޠާހިރު ވެލިން ތަޔައްމުމް ކުރުން ހުއްދަވެގެންވޭ. އެއަށްފަހުގަ ވަޙީ ކުރައްވަނީ، فامسحوا بوجوهكم وأيديكم. ތިޔަބައިމީހުންގެ މޫނުތަކާ ދެއަތްތިލަ ނުވަތަ ދެއަތް ވެލިން ފުހާށޭ. إن الله كان عفوا غفورا. ހަމަކަށަވަރުން ﷲ އީ ގިނަގިނައިން ޢަފޫ ކުރައްވާ، ގިނަގިނައިން ފާފަ ފުއްސަވާ ރަސްކަލާނގެ. މިއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަޔައްމުމް ބަޔާން ކުރައްވާފައިވާ އެއް އާޔަތް. އަނެއް އާޔަތަކީ މާއިދާ ސޫރަތުގެ ހަވަނަ އާޔަތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، يا أيها الذين آمنوا، އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭ، إذا قمتم إلى الصلاة، ތިޔަބައިމީހުން ނަމާދަށް ތެދުވެއްޖެ ކަމުގަ ވާނަމަ، ނުވަތަ ނަމާދު ކުރުމަށް ގަސްތުކޮށްފި ކަމުގަ ވާނަމަ، فاغسلوا وجوهكم وأيديكم إلى المرافق، ތިޔަބައިމީހުންގެ މޫނުތައް ތިޔަބައިމީހުން ދޮންނާށޭ، އަދި ތިޔަބައިމީހުންގެ އަތްތައް އޮޅަބޮއްޓާ ހަމަޔަށް ތިޔަބައިމީހުން ދޮންނާށޭ. وامسحوا برؤوسكم وأرجلكم إلى الكعبين. އަދި ތިޔަބައިމީހުންގެ ބޯތަކުގަ ތިޔަބައިމީހުން ފެން ފުހާށޭ، އަދި ތިޔަބައިމީހުންގެ ފައިތައް ތިޔަބައިމީހުން ތަނބިކައްޓާ ހަމަޔަށް ދޮންނާށޭ. އެއަށްފަހުގަ ވަޙީ ކުރައްވަނީ، وإن كنتم جنبا فاطهروا، އަދި ތިޔަބައިމީހުން ޖުނުބުވެރިކަމުގަ ޙާލަތުގަ ވެއްޖެނަމަ ފަހެ ތިޔަބައިމީހުން ޠާހިރުވެގަންނާށޭ. وإن كنتم مرضى أو على سفر أو جاء أحد منكم من الغائط أو لامستم النساء. މީ ހަމަ އިސްވެ ދިޔަ އާޔަތުގަ އައި ކަންތައްތައް މި އާޔަތުގަވެސް މި އަންނަނީ. އެއީ ތިޔަބައިމީހުންގެ މި ތެރެއިން މީހަކު ބަލިވެއްޖެ ކަމުގަ ވާނަމަ، ނުވަތަ ދަތުރެއްގެ މަތީގަ ވާ ކަމުގަ ވާނަމަ، ނުވަތަ ހަނޑަހުން އައި ކަމުގަ ވާނަމަ، ނުވަތަ ޖިމާޢުވެއްޖެ ކަމުގަ ވާނަމަ، އެހެން ގޮތަކަށް ބުނަންޏާމު ޖުނުބުވެރިކަމުގެ ޙާލަތަށް އައިއްސި ކަމުގަ ވަނީ ނަމަ، فلم تجدوا ماء، ތިޔަބައިމީހުންނަށް ފެން ނުލިބިއްޖެ ޙާލަތުގަ، فتيمموا صعيدا طيبا، ތިޔަބައިމީހުން ޠާހިރުވެގެންވާ ވެލިން ތިޔަބައިމީހުން ތަޔައްމުމު ކުރާށޭ. فامسحوا بوجوهكم وأيديكم منه، ތިޔަބައިމީހުންގެ މޫނުތަކާ އަތްތަކުގަ އެ ވެލިން ފުހާށޭ. އެއަށްފަހުގަ އެކަލާނގެ ވަޙީ ކުރައްވަނީ، ما يريد الله ليجعل عليكم من حرج ولكن يريد ليطهركم. ތިޔަބައިމީހުންގެ މައްޗަށް ދަތިކަމެއް ލެއްވުމަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދައެއް ނުކުރައްވައޭ. އެހެނެއްކަމަކު އެކަލާނގެ އިރާދަ ކުރައްވަނީ ތިޔަބައިމީހުން ޠާހިރު ކުރެއްވުމަށާ، ތިޔަބައިމީހުންގެ މައްޗަށް އެކަލާނގެ ނިޢުމަތް ފުރިހަމަ ކުރެއްވުމަށޭ. އެއަށްފަހުގަ ވަޙީ ކުރައްވަނީ، لعلكم تشكرون، އެ ހުރިހާ ކަމެއްގެ ބޭނުމަކީ އެކަލާނގެއަށް ޝުކުރުވެރިވުމޭ. މި ދެ އާޔަތުން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެން މި ދިޔައީ ތަޔައްމުމް ހުއްދަވާ ކަންތައްތަކެއް ބަޔާން ކުރައްވާފައިވާކަން. ފުރަތަމަ ކަމަކީ ބަލިވެ ނުވަތަ އޭނަޔަށް ބައްޔެއް ދިމާވުން. ދެވަނަ ކަމަކީ އޭނަ ދަތުރެއްގެ މަތީގަ ވުން. ތިންވަނަ ކަމަކީ އޭނަ ހަނޑަހުން އައުން، އެހެނީ ކުޑަކަމު ނުވަތަ ބޮޑުކަމު އޭނަ ދެވުން. ހަތަރުވަނަ ކަމަކީ އަންހެނުންގެ ގައިގަ ބީހުން، އެހެން ގޮތަކަށް ބުނާނަމަ ޖުނުބުވެރި ހާލަތުގަ އޭނަ ހުރުން. މިއިން ކޮންމެ ކަމެއްގަވެސް އޭނަ ތަޔައްމަމު ކުރެވޭނީ ފެން ނެތިއްޖެ ހާލަތެއްގަ އެކަނި. އެއީ ޝަރުތަކީ. ފެން ހުރެއްޖެނަމަ، ފެނުން އަޅުގަނޑުމެން ޖެހެނީ އިސްކުރަން، ފެން ނެތިއްޖެ ހާލަތެއްގަ އަންނަން ޖެހެނީ ތަޔައްމުމަށް. ހަމަ އެހެންމެ މި އާޔަތްތަކުން ތަޔައްމުމް ކުރަންވީ ގޮތްވެސް ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާ. އެކަލާނގެ ވަޙީ ކުރައްވަނީ، فَامْسَحُوا بِوُجُوهِكُمْ وَأَيْدِيكُمْ مِنْهُ. ފަހެ، ތިޔަބައިމީހުންގެ މޫނުތަކާ އަތްތަކުގަ ވެލިން ފުހޭށޭ. އެގޮތުން ޢައްމާރު ބުން ޔާސިރަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، إِنَّمَا كَانَ يَكْفِيكَ هَكَذَا، ކަލޭގެފާނަށް މިގޮތް ފުދޭ. އެހެން އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރެއްވުމަށްފަހުގަ، އެކަލޭގެފާނުގެ ދެއަތްޕުޅުން ބިމުގަ ޖެއްސެވުމަށްފަހުގަ، ދެ އަތްޕުޅުގަ ވެލި ނުވަތަ އެ ހިރަފުސް އުނގުޅެވުމަށްފަހުގަ، ދެން ދެއަތްޕުޅުން މޫނުފުޅުގަޔަށް އެ ކަލޭގެފާނު ދެއަތްޕުޅުން ފުއްސެވި ކަމަށް ރިވާވެގެން އާދޭ. ކޮންމެއަކަސް މީ ތަޔައްމުމަކީ. އަޅުގަނޑުމެން ބަލާލަމާ މިކަމާ ގުޅިގެން މި އާޔަތްތައް ބާއްވާލައްވަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުވެރި ކުރެއްވި ސަބަބަށް. އެއާ ބެހޭގޮތުން ޢިލްމުވެރިން ވިދާޅުވަނީ ދެ ޙާދިސާއެއްވޭ. މި ދެ ޙާދިސާވެސް ގުޅެނީ އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ތަޢާލާ ޢަންހާޔާ. އަދި އެ ކަމަނާޔާ ގުޅިގެން އަންނައިރު ގުޅެނީވެސް އެ ކަމަނާގެ ކަރުގަ އަޅާ ހާރުކޮޅު ނުވަތަ ފަށްކޮޅާ ގުޅިގެން. ފުރަތަމަ ޙާދިސާއަކީ މަޝްހޫރު ޙާދިސާއެއް، އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ ބަޔަކަށް އެނގޭ ޙާދިސާއެއް، އެއީ އިފްކުގެ ޙާދިސާ. މި ޙާދިސާއަކީ މުނާފިގުންގެ އިސްވެ ތިބެ، މުނާފިގުން އިސްވެ ތިބެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިކަނބަލުން އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާޔާ ބެހޭ ގޮތުން ދޮގު ވާހަކައެއް ފަތުރާ އެކަމަނާގެ ޢިއްފަތްތެރިކަމާ މެދު ސުވާލުކޮށް، ޒިނޭގެ ނުބައި ޢަމަލު ކުރުމުގެ ތުހުމަތު އެކަމަނާގެ އިސްތަށިފުޅުގަ އެޅުވުމުން، އެކަމުން އެކަމަނާ ބަރީއަވެގެންވާކަން ބަޔާންކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަޛްފުގެ ޙައްދު ކަނޑައެޅުނު ޙާދިސާ. ބުނެވޭ ގޮތުގަ އެއީ ހިޖުރައިން ފަސްވަނަ އަހަރު، ޝަޢުބާން މަހުގެ ތެރޭގަ ބަނޫ މުސްތަޤަލު ވަންހާގެ ވެރިޔާ އަލް ޙާރިޘް ބުން އަބީ ޟިރާރުގެ ލަޝްކަރު މަދީނާޔަށް، މަދީނާ ހިފުމަށްޓަކާ އަންނަކަމުގެ ޚަބަރު ލިބިގެން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޞަޙާބީންނަށް ދަންނަވަނީ ހަނގުރާމަޔަށް ތައްޔާރުވުމަށްޓަކާ. ކޮންމެއަކަސް އެކަލޭގެފާނުގެ އާދަފުޅު މަތީގަ، އާދަފުޅު މަތިން ހަނގުރާމަޔަށް ވަޑައިގަންނަވާއިރު، އަނބިކަނބަލުންގެ ތެރެއިން އަނބިކަނބަލެއް އިޚްތިޔާރު ކުރައްވާ. އިޚްތިޔާރު ކުރައްވަނީ ގުރު ލައްވައިގެން. އެގޮތުން ގުރުއަތުން މި ހަނގުރާމަޔަށް ވަޑައިގަތުމަށްޓަކާ އިޚްތިޔާރުވީ އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ. ކޮންމެއަކަސް އޭރު އަންހެން ކަނބަލުން ޙިޖާބު ވުމަށްޓަކާ ވަނީ އާޔަތްތައް ބާވާލައްވާފަ. އެހެންކަމުން ހަނގުރާމަޔަށް ލަޝްކަރު ވަޑައިގެން ތައްޔާރުވީ އިރުގަ ޖަމަލުގެ ގޮންފޮށި މަތީގަ ހައުދަޖެއް ތައްޔާރު ކުރެއްވި. ހައުދަޖަކީ އެއީ އެއްކަ ޖަމަލުގެ ގޮންފޮށި މަތީގަ ގެގަނޑެއްހެން މި ހަދާ ނިވާކޮށް ރައްކާތެރި ކުރުމަށްޓަކާ ހަދާ ގެޔަށް ކިޔޭ ނަން. ކޮންމެއަކަސް މުސްލިމުންގެ ލަޝްކަރު ބަނޫ މުސްތަޤަލު ވަންހާގެ ލަޝްކަރާ ބައްދަލުކޮށް ކުރިމަތިލުންތަކެއް ކުރިއަށް ދިޔަ. އެކަމަކު މާ ގިނަ އިރުތަކެއް ނުވަނީސް، އެ ވަންހާގެ ގިނަ ބަޔަކު އެތަނުން ފުރަގަސްދީ ފިލައިގެން ހިނގައްޖެ، މުސްލިމުންނަށް ނަޞްރު ލިބިއްޖެ. މި ހަނގުރާމަ މަޝްހޫރުވެފަ ވަނީ ޣަޒްވަތު ބަނޫ މުސްތަލަޤު ނުވަތަ ޣަޒްވަތު މުރައިސިޢި މިނަމުން. ކޮންމެއަކަސް ހަނގުރާމައިގެ ނަޞްރާ އެކު މުސްލިމުން އެނބުރި މަދީނާޔަށް ދަތުރު ފަށާފި. މަދީނާޔަށް ވަނުމުގެ ކުރިން ވަރުބަލި ފިލުވާލުމަށްޓަކާ، މަދީނާޔާ އެހާ ދުރުނޫން ހިސާބަކުން ލަޝްކަރު މަޑުކޮށްލި. އެވަގުތަކީ ރޭގަނޑުގެ އަނދިރިކަން ގަދަވެފަވީ ވަގުތެއް. ފަތިސް ވަގުތު ވުމުގެ ކުރިން ޢާއިޝާ ރަޟިޔަﷲ ތަޢާލާ ޢަންހާ އެކަލޭގެފާނު ހައުދަޖުން ނުކުމެ ވަޑައިގެން، ގިނިކަންޏާ ސަހަރާ ތެރެއަށް ވަޑައިގެން، ޤަޟާ ޙާޖަތަށް ދިޔުމަށްޓަކާ. އެއަށްފަހުގަ ޤަޟާ ޙާޖަތް ނިންމުމަށް ފަހު އެނބުރި ލަޝްކަރާ ހަމަޔަށް އައުމުގެ މަގުމަތީގަ އެކަމަނާ ހަނދުމަ ކަރުފުޅު ހާރުކޮޅު ނުވަތަ ކަރުގަވާ ހާރުކޮޅު ނެތްކަން އިޙުސާސް ކުރެވޭ. އެއަށްފަހުގަ އަނެއްކާ އެއާ މަގުން އެނބުރި ޤަޟާ ޙާޖަތަށް އެކަމަނާ ވަޑާގެން ހިސާބަށް އެކަމަނާ އެނބުރި ދިޔަ. ގޮއްސަ ދެން އާއިރު ލަޝްކަރު ވަނީ އެތަން ދޫކޮށް ގޮއްސަ. އެތަން ދޫކޮށް ލަޝްކަރު ހިނގައްޖެ. ކޮންމެއަކަސް މިކަމާ އެކަމަނާ ވަރަށް ބޮޑަށް މާޔޫސްވި، ކަންބޮޑުވި، ހަދާނެ ގޮތް ހުސްވި. އެކަމަކު އެކަމަނާ ވިސްނި ވަޑާގަތީ، ތިމަން ކަމަނާ މިތާގަ އިނދެއްޖެ ނަމަ، ތިމަން ކަމަނާ ހައުދަޖުގަ ނެތްކަން އެބޭފުޅުންނަށް އެނގިއްޖެޔާމު، އަނބުރާ ތިމަން ކަމަނާ ހޯދުމަށް ވަޑާގެންފިނަމަ، މިތާގަ އިނދެއްޖެ ނަމަ، ތިމަން ކަމަނާ ފެނިވަޑާގަންނަވާނެ. އެހެންވެގެން އެކަމަނާ ހަމަ އެހުރި ތާގަ، ލަޝްކަރު ނައްޓާލި ތާގަ އެކަމަނާ މަޑުކުރެއްވި. މިހެން އިންނަވަނިކޮށް، އެކަމަނާ އެޔަށް ލޯފުޅަށް އަވަހާރަފުޅު ލެއްޕުމުގެ އަސަރުތައް ވެރިވި، އެކަމަނާ އަވަހާރަފުޅު އެތަނުގަ ލެއްޕެވި. ކޮންމެއަކަސް، ލަޝްކަރުގެ އެންމެ ފަހަތުން ވަޑާގެންނެވީ ޞަފްވާން ބުން މުޢައްޠަލް ރަޟިޔަﷲ ޢަންހު. ޞަފްވާން ބުން މުޢައްޠަލް އެ ހިސާބަށް އަރާ ވަޑާގަތުމުން މި ފެންނަނީ ތަންކޮޅެއް ދުރުން ކަޅު ކުލައިގެ ފޮތިގަނޑެއް ނިވާވެފަވާ. ކާރިއަށް ވަޑާގަތުމުން އިނގިވަޑާގެންފި އެއީ ޢާއިޝަތުގެފާނުކަން. އެއީ ޞަފްވާން ބުން މުޢައްޠަލަށް ޢާއިޝަތުގެފާނު ޙިޖާބުވުމުގެ ކުރީގަ ވަނީ ފެނިވަޑާގެންފަ. އެހިނދުގަ ޞަފްވާން ބުން މުޢައްޠަލް ވަގުތުން މި ބުނަނީ، "إنا لله وإنا إليه راجعون." މި އަޑުފުޅަށް ޢާއިޝަތުގެފާނު ހޭވެރިކަން ވެރިވެ، އެކަމަނާ ތެދުވެ ވަގުތުން ޖިލްބާބު މޫނު އެއްކޮށް ނިވާ ކުރައްވާ. ކޮންމެއަކަސް ޞަފްވާން ބިން މުޢައްޠަލް އެކަލޭގެފާނު ސަވާރުވެ އިން ސަވާރީ ތިރިކުރުމަށްފަހުގަ، އެކަމަނާ އޭގެ މައްޗަށް ސަވާރުވެ، ސަވާރީގެ އަނެއް ވާގަނޑުގަ ހިފާގެން ގޮސް، ލަޝްކަރާ ބައްދަލުވީ އިރުގަ އޭރު މެންދުރު ވެއްޖެ. މެންދުރު ވެއްޖެ. މި ކަންތައްތައް މިހެން ހިނގި އިރުގަ އޭގެ ކުރީގަ މުނާފިޤުންގެ އޭރުގެ ވެރިޔަކަށް ހުރި ޢަބްދުﷲ ބިން އުބައްޔު ބިން ސަލޫލް މިވަނީ މުސްލިމުންގެ ތެރޭގަ ވަރަށް ބޮޑު ނުބައި ވާހަކައެއް ފަތުރާ ފިތުނަގަނޑެއް އުފައްދާފަ. މީނަ ބުނަމުން ދިޔައީ ޢާއިޝަތުގެފާނާ ޞަފްވާން ބުން މުޢައްޠަލާ އެކު ފާޙިޝް ޢަމަލެއް ހިންގި ކަމުގެ ދޮގު ވާހަކަ ދައްކާ ޒިނޭގެ ތުހުމަތު އަޅުވާފަ. ކޮންމެއަކަސް ތަޔައްމުމުގެ ވާހަކަ އަންނަ އިރުގަ މި ވާހަކަޔާ އެ ވާހަކަޔާ ގުޅޭ ހިސާބަކީ ދެ ވާހަކައިގަ ވެސް އެބަ އާދޭ، ޢާއިޝަތުގެފާނުގެ ވާހަކަޔާ ހަމަ އެއާ އެކީ ގުޅިގެން އެބަ އާދޭ، އެ ކަމަނާގެ ހާރުކޮޅު ގެއްލުނު ވާހަކަ. މި ވާހަކަ އަޅުގަނޑު އިތުރަކަށް ތަފްޞީލަކަށް ނުދާނަން، މިއަށްފަހުގަ ދެވަނަ ވާހަކައެއް އަންނާނެ. އެކަމަކު މި ވާހަކައިގަ ކަންތައްތައް، މި ޙާދިސާގަ ކަންތައްތައް މެދުވެރިވި ގޮތް ކޮންމެސް ވަރަކަށް ކިޔާލަދޭނަން. ކޮންމެއަކަސް ބުނެވޭ ގޮތުގަ ދެމަސް ވަންދެން އެކަމަނާ ފުރަތަމަ ވަޑާގެން ވަރަށް އާލާސްކަންފުޅާ އުޅުއްވި. އޭރު އެކަމަނާއަކަށް އެނގިވަޑައެއް ނުގަންނަވާ އެކަމަނާ ބެހޭ ގޮތުން މީސްތަކުން މިފަދަ ވާހަކައެއް ދައްކާ ކަމެއް. ފަހުން އޭގެ ޚަބަރު ލިބިވަޑާގެން މިކަހަލަ ވާހަކައެއް ދައްކާތީ އެކަމަނާ ކީރިތި ކުރައްވާ ކަމަށް ވަނީ. އެއީ ދުނިޔޭގަ ހުރި އެންމެ މާތް ޞާޙިބާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިކަނބަލެއްގެ ވާހަކަ މި ދައްކަވަނީ. ޒިނޭގެ ތުހުމަތުގެ ވާހަކަ މި ދައްކަވަނީ. ކިހާ ބޮޑު ވާހަކައެއްތޯ މީ؟ ބުނެވޭ ގޮތުގަ އެކަމަނާ ރޭ ދުވާ ތަކުރާރުކޮށް، ގިސްލާ ރޮއެ، ކަރުނަފޮޅު އޮހޮދޭ ޙާލުގަ އެއްދުވަހަށްފަހު އަނެއްދުވަހެއް ވޭތު ކުރަމުން ގެންދިޔަ. ކޮންމެއަކަސް ދެމަސްހެންހާ ދުވަހުގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަނާ އެކަމުން ބަރީއަވެގެންވާކަން ބަޔާންކޮށް، ނޫރު ސޫރަތުގެ 11 ވަނަ އާޔަތުން 20 ވަނަ އާޔަތާ ހަމަޔަށް އެ ވާހަކަ ބަޔާން ކުރައްވާފަވޭ. ދެވަނަ ޙާދިސާއަކީ، ހަމަ ޢާއިޝަތުގެފާނުގެ އަރިހުން ރިވާވެގެން އަންނަ ޙާދިސާއެއް. މިވެސް ހަމަ ހަނގުރާމައެއްގެ މައިދާނުގަ، ހަނގުރާމަޔަކަށް ނުކުމެ ވަޑާގަތުމަށްޓަކާ ތައްޔާރުވެގެން ނުކުމެ ވަޑާގެން އިރުގަ، ޢާއިޝަތުގެފާނު މި ގުރުއަތުން ހޮވެނީ އަނބިކަނބަލުންގެ ތެރެއިން އެ ހަނގުރާމައިގަ ބައިވެރިވާ. ކޮންމެއަކަސް އެ ހަނގުރާމަޔަށް ގޮސް ބައިދާއޭ ނުވަތަ ބިޛާތިލް ޖައިޝޭ ކިޔުނު ސަރަޙައްދުގަ އެކަމަނާގެ ކަރުގަ އަޅާފަވާ ހާރުކޮޅު ވެއްޓުނު ކަމުގެ އިޙުސާސް ކުރެވުނު. އެހިނދުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ ޞަޙާބީން އެ ހާރުކޮޅު ހޯދުމަށްޓަކާ އެންމެން ވެގެން ނުކުންނެވި. ކޮންމެއަކަސް މި ބައިދާއޭ މި ބުނާ ސަރަޙައްދަކީ ހަނަފަސް ސަހަރާއެއް. އެބޭފުޅުން އަތުގަ ބޯނެ ފެނެއް ނެތް. އަދި ފެން ލިބޭނެ ވަސީލަތެއްވެސް ނެތް އެތާކުއެއް. ސަހަރާއެއްވީމަ ފެން ހޯދޭނެ ގޮތެއްވެސް ނެތް. ކޮންމެއަކަސް އެ ދުވަހުގަ އެ ހާރުކޮޅު ހޯދުމަށްޓަކާ މީސްތަކުން އަވަދި ނެތި އުޅުއްވި ޞަޙާބީންގެ ތެރެއިން، ޞަޙާބީން ބޭކަލުންގެ ތެރެއިން ބައެއް ބޭފުޅުން ވަރުބަލި ވެ ކަރުހިއްކާގެންފާވާ ޙާލުގަ ގޮއްސަ އަބޫބަކުރުގެފާނުގެ އަރިހުގަ މި ދަންނަވަނީ، ކަލޭގެފާނަށް އެނގި ވަޑާގަންނަވާހޭ ޢާއިޝަތުގެފާނު ކޮށްގެން މި އުޅުއްވާ ކަމެއް. އެއީ ޞަޙާބީންނަކަށް ނުކެރުނު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ މި ވާހަކަ ދަންނަވާކަށް. އެހެންވީމަ، މި ވާހަކައިގައި މި ދިޔައީ ޢާއިޝަތުގެފާނުގެ ބައްޕާފުޅު އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔައްލާހު ތަޢާލާ ޢަންހުގެ އަރިހަށް ގޮއްސަ މި ދަންނަވަނީ، މީސްތަކުން މިކަން ހާރުކޮޅު، އެކަމަނާގެ ހާރުކޮޅު ހޯދުމަށް އުޅުއްވާއިރު، އެމީހުން އަތުގަ ފެނެއް ނެތޭ. އަދި މި ތަނަކީ ފެން ހުރި ތަނެއް ނޫނޭ. އެހެންކަމުން އަބޫބަކުރުގެފާނު ވަޑާގަންނަވަނީ ޢާއިޝަތުގެފާނުގެ އަރިހަށް. ވަޑާންނަވާއިރުގަ ޢާއިޝަތުގެފާނުގެ އުނގުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އިސްތަށިފުޅު ބާއްވަވައިގެން، އަނެއް އެކަލޭގެފާނު އޮތީ އަވަހާރަފުޅު ލައްޕަވާފަ. އަބޫބަކުރުގެފާނު ޢާއިޝަތުގެފާނަށް މި ދަންނަވަނީ، ކަމަނާ މިހެން ކީއްވެގެން ހެއްޔޭ ހެއްދެވީ؟ ބައެއް ރިވާޔަތްތައް އާދޭ އެކި ގޮތްގޮތަށް. އެއްބައި ރިވާޔަތްތަކުގަ އާދޭ، އަބޫބަކުރުގެފާނު ޢާއިޝަތުގެފާނުގެ އަރިހުގަ ދެންނެވިއޭ، އޭ ދަރިކަލުންނޭ، އެއަށްފަހުގަ އެ ކަމަނާޔާ ދިމާލަށް ވަރަށް އެއްޗެތި ގޮއްޔެ، އަދި އެ ކަމަނާގެ ގައިގަ އަނެއް އަރިކަށީގަ ނުވަތަ ކޮނޑުފުޅުގަ ކޮންމެސް ވަރަކަށް ވިއްކެވިއޭ ނުވަތަ އަނެއް އަތުން މިހެން ހަދާފަ އަނެއް ޖައްސަވިއޭ، މިކަހަލަ ގޮތްގޮތަށްވެސް އެކި އެކި ރިވާޔަތްތައް އައިއްސަވޭ. ކޮންމެއަކަސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހޭފުޅު ލެއްވުމާ އެކީގަ ތެދުވެ ވަޑައިގަތުމުން އިނގުނީ ފެނެއް ނެތްކަން. އެހިސާބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ތަޔައްމުމުގެ އާޔަތްތައް ބާވާލެއްވި ކަމަށް ވަނީ. އުސައިދު ބިން ޚުޟައިރު ރަޟިޔައްލާހު ޢަންހު ވިދާޅުވަނީ، އަބޫބަކުރުގެފާނުގެ ޢާއިލާގެ މީހުންނަށް ލިބިގެންވާ ބަރަކާތުގެ ބޮޑުކަމާއި، އެއީ ކުރިންވެސް ދިމާވި އިފްކުގެ ޙާދިސާ. އެ ޙާދިސާގަވެސް ޢާއިޝަތުގެފާނު ބަރީއަ ކުރައްވާ ޤަޛްފުގެ ޙައްދުގެ ވާހަކަ ބަޔާން ކުރެއްވި. މި ޙާދިސާގަވެސް މި ދިމާވީ ޢާއިޝަތުގެފާނުގެ އަރިހުން ހަމަ މިކަން ދިމާވީ. އެއާ އެކީގަ މިކަމާ ގުޅިގެން މި ބާވާލެއްވީ މުސްލިމުންނަށް ލުއިފަސޭހަ ގޮތެއް، އެއީ ތަޔައްމުމްގެ އާޔަތްތައް. އެހެންކަމުން މި ދެ ޙާދިސާގަވެސް އެބަ ގުޅޭ ކަރުގަވާ ހާރުކޮޅަށް، އަދި ދެ ރިވާޔަތްވެސް އެއް ރިވާޔަތާ އަނެއް ރިވާޔަތާ ބައެއް ބޭފުޅުން ވިދާޅުވޭ މީ ހަމަ އެކައްޗެކޭ. އެކަމަކު ގިނަ ބޭފުޅުން ވިދާޅުވަނީ މީގެ ސިޔާގަށް ބަލާއިރުގަ މީ މުޅިން ތަފާތު ދެ ޙާދިސާއެކޭ. އެކަމަކު ތަޔައްމުމުގެ އާޔަތް ބާވާލެއްވި ޙާދިސާގަ އެންމެން ވެގެން މި ހާރުކޮޅު ހޯދި ކަމުގެ ވާހަކަ އެބަ އާދެ. ހަމަ އެއާ އެކީގަ އިމާމު ޠަބަރާނީ ބަޔާން ކުރައްވާފަވޭ، އެކަލޭގެފާނުގެ މުޢުޖަމުލް ކަބީރުގަ ހަމަ މި ޙާދިސާޔާ ގުޅޭ ގޮތުން ޢާއިޝަތުގެފާނު ވިދާޅުވިއޭ، ތިމަންކަމަނާ ކަރުގަ އަޅާފައިވާ ފަން ހޯދުމުގެ ޙާދިސާގަ އިފްކުގެ އަހުލުވެރިން އެކުރި ތުހުމަތަށްފަހު، އެއްދުވަހެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާއެކީގަ ހަނގުރާމައެއްގަ ބައިވެރިވެ އުޅުއްވަނިކޮށް، އަނެއްކާ ތިމަންކަމަނާގެ ހާރުކޮޅު ވެއްޓި ގެއްލިއްޖެ. އެހެންވީމަ މީގެން އެބަ އިނގޭ މީ ތަފާތު ދެ ޙާދިސާއެއްކަން. ތަފާތު ދެ ޙާދިސާއެއްކަން. ޢަލާއުއްދީން މުޤްލަޠާއީ ވިދާޅުވަނީ، މި ޙާދިސާގަ ޢާއިޝަތުގެފާނު ބަޔާން ކުރައްވާ ގޮތުން ދެފަހަރެއްގަ ކަރުގަ އަޅާ ހާރުކޮޅު ވަނީ ގެއްލިފައި. އެއީ ހިޖުރައިން ފަސްވަނަ އަހަރު ކުރިން ބުނިހެން އިފްކުގެ ޙާދިސާ ހިނގާގެން ދިޔައީ. ހަމަ އެއާއެކީގަ ފަހުން މި ބުނި ޙާދިސާ ހިނގީ ބުނެވޭ ގޮތުގަ ހިޖުރައިން ހަވަނަ އަހަރު. އެކަމަކު އިމާމުލް ބުޚާރީ ވިދާޅުވަނީ، ފަހުން މި ހިނގި ހާދިސާ ހިނގާފަ ވަނީ ޚައިބަރުގެ ހަނގުރާމަޔަށް ފަހު، އެ ޚައިބަރުގެ ހަނގުރާމަ ހިނގާފަ ވަނީ ހިޖުރައިން ހަތްވަނަ އަހަރު. އެ ހަނގުރާމަޔަށް ފަހު އެކަމަކު ހިޖުރައިން ހަތްވަނަ އަހަރުގެ ތެރޭގައި. މިގޮތަށް އިމާމް އިބްނު ޤައްޔިމްއާ، އިމާމް އިބްނު ރަޖަބާ، އިމާމް އިބްނު ޙަޖަރު ވެސް ބަޔާން ކުރައްވާފަވޭ. ކޮންމެއަކަސް އުސައިދު ބިން ޙުޟައިރު ރަޟިޔަﷲ ޢަންހު ޢާއިޝަތުގެފާނަށް މުޚާޠަބު ކުރައްވާ ވިދާޅުވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމަނާޔަށް ހެޔޮ ޖަޒާ މިންވަރު ކުރައްވާށި. ﷲ ގަންދީ ވިދާޅުވަމޭ، ކަމަނާޔަށް ދިމާވާ ކޮންމެ ކަމަކުން ނިކުންނާނޭ މަގެއް ދައްކަވާ، އެކަން މުސްލިމުންނަށްވާ ބަރަކާތެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ މިންވަރު ކުރައްވާފައި. ބުނެވޭ ގޮތުގަ އެ ހާރުކޮޅު، ދެވަނަ ހާދިސާގަ އެ ގެއްލުނު ހާރުކޮޅު ފެނި ވަޑައިގަތީ އުސައިދު ބުން ޙުޟައިރަށް. އެއީ އެ ކަމަނާ އިންނެވި ޖަމަލު ބަނޑު ޖަހައިގެން އިން ތަނުން ތެދުވުމުން އެ ބަނޑު ދަށުން ފެނުން ކަމަށް ވަނީ އެ ހާރުކޮޅު. ކޮންމެއަކަސް ތަޔައްމުމުގެ އާޔަތްތައް ބާވާލެއްވި ހިސާބުން އިސްވެ ދިޔަ އުއްމަތްތަކުގެ މީހުންނަށް ނުދެއްވާ ކަންތައްތަކެއް މި އުއްމަތުގެ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވިކަން ބަޔާންވެގެން އެބައާދޭ. އިސްވެ ދިޔަ އުއްމަތްތަކުގެ މީހުންނަށްވެސް ނަމާދު ވަނީ ފަރުޟު ކުރައްވާފަ. ޠާހިރުކަން ވަނީ އެމީހުންގެ މައްޗަށް ލައްވާފަ. އެކަމަކު އެއީ ފެނުގެ ޒަރީޢާއިން އެކަންތައްތައް ކުރަން ވަނީ ލައްވާފަ. ފެން ނެތިއްޖެ ޙާލަތުގަ އެބައިމީހުން ޖެހެނީ މަޑުކުރަން ފެން ލިބެންދެން. އެކަމަކު މި އާޔަތް ބާވާލެއްވުމާ އެކީގަ ފެން ނެތިއްޖެ ޙާލަތުގަ ތަޔައްމުމް ކުރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ބަދަލެއްގެ ގޮތުގަ ލެއްވުމުން އެކަން ފަސޭހަވެގެން ގޮސްފަވާކަން ބަޔާން ކުރައްވާފަވޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގަ އާދޭ، އެހެން އުއްމަތްތަކުގެ މީހުންނަށް ނުދެއްވާ ފަސް ކަމެއް ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގެ މީހުންނަށް ދެއްވި ވާހަކަ. އޭގެ ތެރެއިން އެއްކަމެއްގަ، އޭގެ ތެރެއިން އަންނަ ކަމަކީ، وجعلت الأرض كلها لي وأمتي مسجدا وطهورا. ތިމަންކަލޭގެފާނުގެ އުއްމަތަށްޓަކާ މުޅި ބިމަކީ ނަމާދު ކުރެވޭ ތަނެއްކަމުގަ އަދި ޠާހިރު ވެވޭ ތަނެއްކަމުގަ ލެއްވިއޭ. އޭގެ މާނަޔަކީ ބިންމަތި އެއްކޮށް އަޅުގަނޑުމެން ކޮންމެ ތަނެއްގަ ވިޔަސް، އެ ނަޖިސް ތަނެއް ނޫން ކޮންމެ ތަނެއްގަ ވިޔަސް، އެތަނެއްގަ ނަމާދު ކުރުން ހުއްދަވެގެންވޭ. އަދި ބިންމައްޗަކީ އޭގެ ޒާތުގަ ވެސް ޠާހިރު ތަނެއް. އެގޮތަށް ލައްވާފަ ވަނީ. ހަމަ އެއާއެކީގަ ޙަދީޘްފުޅު ކުރައްވަނީ، فأينما أدركت رجلا من أمتي الصلاة فعنده مسجده وعنده طهوره. ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގެ މީހަކަށް ނަމާދު ވަގުތު ޖެހޭއިރު ހުރެވޭ ތަނެއްގަ އޭނާ ނަމާދު ކުރާ ތަންވޭ އަދި ޠާހިރުވާ ތަކެތިވޭ. ހަމަ އެހެންމެ ޢިމްރާން ބުން ޙުސައިން ވިދާޅުވަނީ، ޖުނުބުވެރިކަމުގެ ސަބަބުން ޖަމާޢަތުގެ ނަމާދު ދޫކޮށް އިން މީހަކަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވިއޭ، عليك بالصعيد، عليك بالصعيد فإنه يكفيك. ތިބާޔަށް އޮތީ ވެއްޔޭ، ހަމަކަށަވަރުން އެއިން ތިބާޔަށް ފުދޭނެ. މީގެން ވެސް އިނގެނީ ތަޔައްމުމް ކުރުން އަޅުގަނޑުމެންގެ ތެރެއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ ވާކަން، އަދި ޝަރުޢު ކުރައްވާފަ ވާކަން، އެއީ އަޅުގަނޑުމެންނަށް ލުއިފަސޭހަކަން އެކަލާނގެ ލައްވާފަ ވާ ކަންކަންކަން. އެހެންވެގެން ޢިލްމުވެރިން ވިދާޅުވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާޔަށް ލުއިފަސޭހަކަމެއް ދެއްވާފި ނަމަ، އޭގަ ހިފާށޭ. އެ ޝަރުޢުގަ އައިއްސަވާ ގޮތެއް. އެހެންވެ، ފެން ނެތިއްޖެ ޙާލަތުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، ފެން ހޯދުމަށް މަސައްކަތް ވެސް ކުރަން ޖެހޭ. މަސައްކަތްކޮށްގެން ވެސް ނުލިބިއްޖެ ނަމަ، ތަޔައްމުމް ކުރާށޭ. އަދި ތަޔައްމުމް ކުރުމުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ، ދެވަނަ ފަހަރު ވެސް ޖެހޭ ފެން ހޯދުމަށް މަސައްކަތް ކުރަން. މިސާލަކަށް ހަނަފަސް ސަހަރާއެއްގަ މޭނަ ހެރި. ނަމާދު ވަގުތު ވަނީ މެންދުރު ނަމާދު. ފެން ހޯދުމަށް މަސައްކަތްކޮށް ފެން ނުލިބުނީ، އެ ހިސާބުން އޭނަ ތަޔައްމުމް ކޮށްގެން އޭނަ ނަމާދު ކުރި. ދެވަނަ ފަހަރަށް މިއަންނަނީ އަސުރު ނަމާދު. އަސުރު ނަމާދަށްވެސް އަނެއްކާވެސް އޭނަ ޖެހޭ ފެން ހޯދުމަށް. އެއީ އަސްލަކީ ފެން. ފެނުން ވުޟޫ ކުރުން. ނުލިބިއްޖެ ނަމަ ތަޔައްމުމް ހުއްދަ ކުރައްވާފަ މިވަނީ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ދެއްވާފަވާ ލުއިފަސޭހަ ކަންތަކުގަ އަޅުގަނޑުމެން ހިފުމަކީ ދީނުގަ އޭގަ އެންމެ ފުރިހަމަ، އެންމެ ރަނގަޅު ގޮތް. ހަމަ އެއާ އެކީގަ މިކަންތައްތައް ލައްވާފަ މިވަނީ އަޅުގަނޑުމެން އިންސާނުންނަށް އެކަލާނގެއަށް އަޅުކަން ކުރުމަށް ފަސޭހަކަށްޓަކާ. ފަސޭހައަކަށްޓަކާ. ވީމާ އެ ފަސޭހައިގަ އަޅުގަނޑުމެން ހިފަން އެބަޖެހޭ. އަޅުގަނޑުގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަވާ މިފަދަ ކަންތައްތައް އަދި މިފަދަ ޙާދިސާތަކުން ޢިބްރަތް ޙާޞިލުކޮށް، މީގަ މިވާ ކަންތައްތައް އަޅުގަނޑުމެންގެ ޙަޔާތާ ގުޅުވައިގެން އަޅުގަނޑުމެން ބޭނުން ކުރަން ދަސްކުރުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته.